প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। লালা লালা যাইও। আমন্ত্রণ জানাইলাম আমরার অউ ভিডিও দেখার লাগি। আমরা এখন আছি কাজীটুলা, সিলেট কাজীটুলা এলাকা থাকি আমরা এক নজরে আজকে একটা ভিডিও আপনারারে দিমু, একেবারে বন্দর পর্যন্ত। আপনারা লগে থাকউক্কা, অনুভব করউক্কা সিলেটর রাত্রের দৃশ্য, কাজীটুলা বাজার। কাজীটুলা বাজার থাকি আমরা আজকে শুরু করছি। এই সাইডটা আমরা এর আগে আপনারারে দিছি না, দেখাইছি না। অনেকেই হয়তো এই সাইড সম্বন্ধে অনেক ধারণা নিতা চাইরা বা বুঝতা চাইরা, জানতা চাইরা। আমরা এর লাগি আজকে কাজীটুলা এলাকা থাকি আপনারারে একদম বন্দর পর্যন্ত একটা দৃশ্য দেখানোর চেষ্টা করবো। আপনারা লগে থাকউক্কা আর অনুভব করউক্কা। কাজীটুলা এলাকা অবস্থা দেখিয়া আপনারা বুঝতা পাররা কিতা ব্যবস্থা অইছে এবং উন্নতি এবং অবনতি কিতা। এক নজরে আপনারা দেখিলাউক্কা, কাজীটুলা এলাকা থাকি আমরা যে রাস্তাটা দেখাইমু আপনারারে, আশা করি আপনারা খুশি অইবা। আমরা চেষ্টা করি আপনারারে দেখানির লাগি। অনেক উন্নত মানর দোকান অইছে, রাস্তাঘাটর অনেক উন্নতি অইছে। আগ থাকি অনেকটা রাস্তাঘাট, দোকানপাট উন্নত অইছে। আমরা এখন নয়া সড়ক পয়েন্ট আছি। নয়া সড়ক পয়েন্ট মানিকপীর রোড, অদোকা মানিকপীর রোড, আর ওগুলো লগে চৌহাট্টা রোড। ওগুলো চৌহাট্টা রোড, আর ওগুলো লগে আমরা মানিকপীর রোড অইয়া আমরা যাইরাম। অনেক সুন্দর সুন্দর ব্র্যান্ডর দোকান অইছে, আপনারা দেখরা। আপনারা এক নজরে সিলেট কাজীটুলা থাকি নয়া সড়ক অইয়া বন্দর আপনারা উপভোগ করউক্কা, আমরা আপনারারে দেখানির চেষ্টা করিয়ার। ই সাইডে দি সব ভালা ভালা মার্কেট আইন আপনারা দেখরা। মেইলর সব মার্কেট, শীষ, আড়ং, এগুলা কিন্তু ও সাইডে নয়া সড়ক। খুবই চমৎকার চমৎকার ডিজাইনর দোকান আইন দেখরা আপনারা। দেখরা নি কত মার্কেট আইন এই সাইডে দি অইছে। আমরা আছি jail road point. Jail road, ডাইনে যাও, ডাইনে যাও, ডাইনে। Jail road point আইছি আমরা, আপনারা যারা jail road point, একবারে jail road point আমরা আছি। আমরা এখন বারুদখানা রোডর দিকে যাইরাম, বারুদখানা রোডর, জিন্দাবাজার রোডর দিকে, jail road point থাকি। তাহলে মেগা শপ, আপনারা দেখরা, এদিকেও আরো ডিজাইনর দোকান আছে, খুবই সুন্দর সুন্দর ডিজাইন। অনেক ভালা ভালা শপ অইছে এখন সিলেট, অনেক উন্নতি অইছে, অনেক সুন্দর সুন্দর মার্কেট ভবন অইছে। সব তো মোটামুটি খারাপ না, সব তো ভালা। আচ্ছা, ওকে। এটা হলো বারুদখানা পয়েন্ট। খেয়ে দিছেন। পরে বারুদখানা পয়েন্ট দেখাইলাম আপনারারে। বারুদখানা রোড দিয়া বহুত পূর্ব জিন্দাবাজার এখন আমরা আছি। আমরা পূর্ব জিন্দাবাজার থাকি জিন্দাবাজার ঢুকি দিলাম। বিহার মার্কেট। Public restaurant আছে একটা ভিতরে। মোটামুটি জিন্দাবাজার পয়েন্ট আমরা আছি। জিন্দাবাজার পয়েন্ট, সন্ধ্যার টাইমর অবস্থা এবং অবস্থা কিতা আপনারা দেখউক্কা। একদম জিন্দাবাজার পয়েন্ট। পয়েন্টে প্রচুর মানুষ। শুক্রিয়া মার্কেট। শুক্রিয়া আদালত। সিলেট প্লাজা। জালালাবাদ হাউস। যাই হোক, প্রিয় দর্শক সকল, আমরা আজকে আপনারারে দেখানোর চেষ্টা করলাম কাজুটুলা থাকি একবারে বন্দর পর্যন্ত একটা রাস্তা নয়া সড়ক অইয়া আমরা আইছি। আশা করি আপনারা দেশ বিদেশে যারা আছেন দেখিয়া কিছুটা আনন্দিত অইবা এই রাত্রের দৃশ্যটা দেখিয়া। অবশ্যই রাত্রের দৃশ্যটা আপনারা একটু ভালো লাগবে, ভালো লাগাটাও কিন্তু আমরা সাথে করতাম। আমরা সবসময় সিলেটের magazine YouTube channel চেষ্টা করি আপনারারে ও ধরনের ছোটো ছোটো কিছু ভিডিও দিতাম। ও ধারাবাহিকতায় আজকে যে ভিডিও দিচ্ছি, ইনশাআল্লাহ আপনারা ভালো লাগবে। আমরা বিদায় নিলাম কি, আমরা পরবর্তী ভিডিওগুলো দেখার আমন্ত্রণ জানাইলাম। লগে থাকুক্কা, চ্যানেল সাবস্ক্রাইব করুক্কা, বেল আইকন টিপা দিয়া রাখুক্কা। ধন্যবাদ।